네, 잠시만요. 이거 지금 4분 녹화를 듣다 보니까 자 빨리 하겠습니다. 네, 전 됐습니다 이제. 됐어요? 예, 됐어요. 자, 님집 먼저 가시죠. 네? 님집 먼저 갑시다. 님집 먼저 갑시다. 저부터요? 예, 예. 잠시만요. 기다려주세요. 안 됐어요? 기다려주세요. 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 그거 님집 나왔어요. 좀 나왔어요. 님집. 그리고 이미 나와요. 여기는 봐도 돼요. 상관없어요. 아 실외는 괜찮아요. 실외는 네, 이제 제가 오라 그러면 그때 오세요. 예 심심해 나무 심고 있어야지. 네. 나무에 덩굴 심고 있어야지. 네, 네 오셔도 될 것 같습니다. 잠시만 저 이거 나무 하고요. 네. 됐어 가자. 와 손님 그냥 잠시만요. 멈춰주세요. 예 멈춰주세요. 뭐요? 네, 여기 입장료를 이제 내셔야 되거든요. 예 잠시만요. 다이아 네 한 5세트 정도만 주시면 될 것 같습니다. 네, 제가 그 정도로 비싸가지고 저희 집이 네 잠시만요. 안 주면 이걸로 죽여버려. 예. 다이아 5세트 정도 되겠습니다, 손님. 다 됐어요. 네네네. 잠시만요. 이거 이렇게 부를게. 이렇게 해가지고요. 네, 빨리 주세요. 왜 안 부러져 이거? 오케이. 네, 한 세트, 잠시만요. 네, 2세트, 3세트, 4세트, 5세트 되겠습니다, 손님. 감사합니다, 손님. 그리고 이거 보너스예요. 아이고, 네, 감사합니다. 부자시네. 아유, 네. 다시 있어봐요. 제 돈 훔쳐갈 수 있을게요. 제가 가져갈게요. 네, 손님, 제가 일단 알려드릴게요. 따라오시죠? 예. 포토샵분을 아니라 넬로스의 손님. 일단은 여기 이제 사랑스러운 집이거든요. 네, 제목이 이제 꽃을 좀 놨고 여기다 이제 한번 표지판을 한번 읽어보실래요? 크게 읽어주세요. 사랑 영원하길. 네, 사랑 근데 영원히. 여기 사람하고 크리프가 있는데요. 네, 이거는 여자 남자를 표현한 거기 때문에 무식하시면 되겠습니다, 손님. 아 예. 그리고 사랑 영원하게 커플들 있잖아요. 예. 네, 영원하게 빈다고 아직 가지마 이씨. 예. 허락 받고 가셔야 돼요. 예. 듣고 싶어요? 괴물 안 죽어요. 네, 어쨌든. 네, 그래서 이렇게 됐고. 네. L분은 이제 완전 이제 색다를 거고요. 한 번씩 여기 읽어 주실래요? 뭘 읽어요? 이거 표지판 읽어주세요. 표지판이요. 구독과 좋아요 부탁드리고 댓글도요. 네. 사랑스러운 그리고 댓글도 생각나는데 그거 저한테 공포 게임 하려 추천하신 분 정확하게 무슨 공포 게임 하면 좋겠다라고 그거 추천해 주세요. 그 PC 게임 말고요. 제가 PC로는 못 하거든요. 네, 일단 알았어. 다 했나요? 그럼 이제 들어가 보실까요? 네, 갑시다. 들어가졌다. 라라란따. 예, 한번 날개에서 한번 밑으로 한번 보실래요? 나라도 밑으로 보라고요? 네네네. 한번 밑으로 이렇게 보실래요? 와. 이렇게 하트가 이렇게 사랑스럽게 하트가 있고요. 하트가 네, 그럼 여기로 와보실래요? 어디요? 여기. 예. 이거 두 개 다 읽어주세요. 보자. 표지판에 좀 많이 있거든요. 그럼 여기로 사랑 읽었어요? 영원하라. 사랑 영원하라. 자, 일로 오세요. 이것도 읽으셔야 돼. 커플들 오래 가세요. 네, 오래 가세요. 커플들 있으면요. 자, 그리고 이제 꽃들은 이제 제가 그냥 이제 좀 이제 사랑스러운 집을 좀 이렇게 표현하려고 커플 했고. 사랑 오래 가길. 네네네, 다 읽고 있어요? 어디서 읽고 있어요? 똑같은 거. 네, 표지판도 이렇게, 표지판입니다. 네, 열어보라는데 열어봤나요? 네, 열어봐요. 여기 이렇게 하트가 또. 아니, 하트 모양이 또 이렇게 있습니다. 아니 진짜 솔로 하다 진짜 짜증나게. 네, 그리고 침대가 2개나 있어요. 네 원래 기본적으로 침대 2개 써야 돼요. 커플들 집이기 때문에 기본적으로 네. 침대 2개 써야 되는데 다